산에 자주 나오시는 분이죠? 여름에도 그때? 7월달에 가서 한 20일 있다는데 이번 놀러 간다 합니다. 이번 놀러 가게 되는데 친구가 한 3일 일찍 와가 우리나라 들렸다가 갔다가 예. 한 3일 있다가 일본 뭐, 미국 사는 사람들은 거의 뭐, 일본, 뭐, 한국 이런 건 아무도 다 이렇게 일본 가기 전에 한국 비행기 들려. 사이 좀 싸거든요. 예. 스탠바이 그 티켓 끊어 놓더라고요. 그래 아무래도 이제 공항 갔다가 비행기 만석 되고 못 타고 진짜가 진짜에서 있어야지. 이게 체결되어 있는 말이라 한국 사람들이야. 그러니까 그게 6개월 전에 끊으니까 역시 사네요. 우리 일반인들이 원래 그런데 대학교는 그건 아니겠더라고. 오래돼도 되는데 일단 비행기에 좌석이 있어야 돼요. 나는 있으니까. 그리고 미리 끊는 게 있고. 그치. 일반인들이 거기서 있고 그 아들은 아시아나 직항으로 해가지고 왕복으로 그 LA까지 직항으로 해가 그때 100몇십만 원밖에 안 줬어요. 우리는 뭐 호주시에 오는데 14만 원이 오는데요. 아, 근데 제가 호주 요번에 갈 때 어떻게 뭐냐 90만 원 줬네요. 아. 겐도만. 아. 그때 얼마 줬나? 엄청 사네. 그리고 예를 들어 우리나라 아시아나 타고 오면 아시아나에서도 그게 다 얼마더라. 서로 이제 그런 게 이제 아시아나 타고 오면 승무원들끼리 어떤 이런 그게 서로 따라 혜택을 서로 그게 얼마야? 협약을 맺어 그래 하겠지. 인천시 온 시내가 대만까지 와가 대만에서 이제 우리나라 들어가지 당연히 부산으로 올라가는 당연히 대만 한국 가는 거 비행기가 스탠바이 그 만석이 안 되는 일인데 가더라고요. 만석 되면 아무거나 타고 와서 인천에 오는 거라도 있으면 아무거나 타고 올라가는 그 바로 그 자리에서 계속 끊어가 바로 오면 되는 말이더라고요. 빈 비행기는 아무거나 자리 비었는 비행기. 예. 그러면 서로 좋다. 그까지 뭐 자서 그냥 가는 건데, 이게. 그렇게 그거는 미리 그 티켓 끌라고 당일날 공항에 딱 가가 견리 갈 때 와, 막 사들고 막 만석 돼버리면 못 가요. 그럼 그게 또 내줬다고. 혼자 움직이기는 그래도 약간 예, 그렇지. 그럼 웬만해가는 한두 석이 남는 날 항상 내비로 나눠서 하고 뭐 하고 다니고 그러니까. 저 아래 멜버른이니까 저 브리즈번 저 위쪽으로 그거는 1년에 딱 가득하게 브리즈번은 겨울은 그거는 우리나라 여름이니까 겨울 좀 추운 말이야. 그 남쪽이라 가서 남쪽 가까우니까. 그렇지. 그래갖고 같은 한국 사람은 이거 신청해가 했는데 제가 이 사람을 데린다면서 이랬다. 이제 그쪽 공항으로. 그럼 뭐, 여름하고 겨울하고 같이 공유하고. 우리가 반대되고 있어요. 저 아래 멜버른은 저 아래 좀 나지만 아무래도 우리나라 여름 이거는 추가 겨울에 전기장소 가는. 근데 그것도 저 위쪽은 계속 1년에 딱 달라야 돼. 시드니부터 해가 이쪽으로. 딱 그래 미국에도 이쪽으로 캐나다 금방으로 가니까 큰 산에는 뭐 여름인데도 자, 눈이 그대로 있고 로키 산맥 이런데 그때 캐나다 로키 산맥인데 거기서 옛날에 좀 일하면서 있었어. 한 1년 동안. 그래서 여행 좀 구경할 때 하고 유명한 게 있던데 캐나다에 저기 허리 아직 다 나가가지고 아직 그 산에는 못 가겠네. 울리니까 툭툭. 그렇죠. 실금 갔었어요. 실금도 아니고 뭐 근육이 또 놀라는 거예요. 밑에는 뭐 디스크라 있거든요. 위에는 뭐 3번 추투는 뭐 부러졌습니다. 컨디션인데 그게 요번에 건지 옛날 건지 이거를 MRI 찍으면 막 확실히 알 수 있는데 툭툭 쳐오더만은 안 아프다 하긴 해. 굳이 뭐 찍을 필요 없겠습니다. 그런데 이게 척추도 약간 울리지만은 이제 이게 자꾸 아픈 부위가 자꾸 이렇게 우측에 엉덩이 있는데 이쪽하고 뭐 좌측하고 계속 아파요. 오히려 서서 활동하기 괜찮은데 자고 일어나면
침대에서 내려가기 힘들어. 맞아. 아플 때가 그렇게 힘들 줄 모르는데 아침에 자고 예. 자을 때가 침대에서 일어날 때 힘들어. 겨우 일어나요. 그래가 좀 생활하고 되고. 예. 그때 충격이 셌어요. 그대로 엉덩방아만 그대로. 아니 정도 친구 돼야지. 예. 이렇게 시멘트 바닥에가. 그것도 옆으로 넘는 게 아니고 그대로 떨어지면서 엉덩이로. 아, 큰 끓여줘. 예. 그러면 충격이 많이 하는 거. 충격 엄청 났었어요. 아, 그래 하실 분인데 뭐. 못 일어나겠군요. 그것도 다른 사람 안 같이 되니. 건강이 좀 같이 되니. 계단에 아직 미끄러운 그걸 내가 비오고 미끄러 볼 때는 그렇게 잡을 수 있구나. 미끄러워. 원래 그쪽 시키려 그래. 속도 붙어 보이거네. 그래서 미끄러서 안 돼. 야, 자세 낮추고 그냥 이렇게 가야 돼. 일단 뭐 어떻게 이렇게 진입하면 그냥 가야 돼. 그게 안 돼. 네, 나오고 좀 닦아보네. 이거 조심해야 되는데. 딸내미 놀러 오는데, 아, 내일 오는데, 모tor부터 2박 3일 저 천에 빨리 놀러 가려고 펜션 가려고 잡아놨어요. 아, 그래서 딸내미 와가 따라갈까 막 하지만 친구 만나려면 안 가대. 친구 어서 이제. 와가 지 혼자 집에 참 있다. 일요일에 강원도 인제 아, 차 타고 하루만에 갔다 왔는데. 이거 형님 올려놓은 거, 그 뭐야, 그, 이상한 거, 그, 델타 해볼게, 그거가, 이게 소음 비슷한 말이야. 예. 근데 그거를, 그거가 많이 나는 말이야. 아, 그거예요. 청정조각광 하는 거는 뭐, 전부 다 그, 어쩌 사진만 해가 길 바로 옆이거든. 해마다 골로 지나가니까 이제.
오늘 야구 했어요. 예. 협동크 그러면 야구장이 세 군데야 돼.